어린이 코골이 이렇게 진행됩니다. 예방 방법까지 꼭 알아두세요. 혹시 자는 아이가 코를 심하게 골아서 걱정되신 적 있으신가요? 혹은 에이, 애가 피곤해서 그렇겠지 하고 넘기셨다면 오늘 우리 아이 코골이 무엇을 관찰해야 하는지를 알려드립니다. 어린이의 코골이는 보통 이렇게 시작돼요. 1단계, 감기나 알레르기 비염 등으로 코가 자주 막히면 그래서 입으로 숨을 쉬는 습관이 생깁니다. 2단계, 구강호흡이 일상화되면서 편도선이 자극을 받아 아침마다 목이 아프다고 말하기도 합니다. 목감기를 자주 할 수도 있습니다. 구강호흡이 일상화되면 아데노이드를 붓게 합니다. 3단계, 편도선 아데노이드가 비대해지면 자는 동안 숨을 쉴 때 진동이 발생하고 코골이가 아니고 사실은 목골이가 시작됩니다. 4단계, 목골이가 반복되면 깊은 잠을 못 자고 산소 부족으로 인해 성장 호르몬 분비에까지 영향을 줍니다. 5단계, 심해지면 수면 무호흡증까지 발전할 수 있습니다. 숨이 몇 초간 멈췄다가 다시 터지듯 나오는 증상이 생기죠. 즉, 어린이 목골이 일시적인 현상이 아니라 몸 전체의 구조와 발달에 영향을 줄 수 있는 문제입니다. 저는 많은 영상에서 코로만 숨을 쉬어야 한다고 말씀드리고 있습니다. 코로만 숨을 쉬는 것이 어린이의 대뇌 건강에 무엇보다 중요하죠. 저는 앞에서 코골이라고 하지 않고 목골이라는 명칭을 사용했는데요. 아이들이 잠을 자면서 코를 골 때 코로 숨을 쉬는지 입으로 숨을 쉬는지를 보는 것이 무엇보다 가장 중요합니다. 코로 숨을 쉴 때는 입 천장에서 소리가 나고 코골이죠. 입으로 숨을 쉴 때는 목에서 소리가 납니다. 목골이죠. 코는 좀 골아도 됩니다. 문제는 목골이거든요. 아이가 구강호흡을 많이 하고 구강호흡으로 목을 골면 머리의 피로를 풀어내주는 코의 기능을 사용하지 않는 것이기 때문에 낮에 집중력 저하, 짜증, 과잉 행동, 학습장애, 입 벌리고 자면서 얼굴형 변화, 주걱턱, 돌출입, 말라 보이는 얼굴형, 만성적으로 피곤하고 성장이 느림, 게다가 계속 입으로 숨을 쉬면 얼굴뼈 구조도 틀어질 수 있습니다. 상악이 좁아지고 치열이 틀어지기도 하죠. 이런 변화는 단순히 코만의 문제가 아니라 전체적인 성장 발달 지연으로 이어질 수 있습니다. 그렇다면 예방만 잘하면 발생할 수 없는 것이 어린이 목골이인데 지금 고생하고 있다면 어떻게 해야 할까요? 첫째, 코막힘이 있으면 비염, 축농증, 아데노이드 비대증 여부를 꼭 확인하고 코 건강을 회복시켜야 합니다. 코스움한의원에서는 자가 석션법을 지도하고 아데노이드 비대, 편도선 비대증은 침으로 해결합니다. 편도선 비대증 침 치료는 통증이 없습니다. 둘째, 아이에게 입 다물고 코로만 숨쉬기에 대해서 잘 이해할 수 있도록 설명을 해주세요. 코로만 숨을 쉬려는 노력을 조금만 더 해도 코막힘이 해결되기도 합니다. 셋째, 그 다음에는 밤에 잘 때 입이 벌어지지 않도록 코숨 테이프를 붙여보세요. 편도 비대로 수술을 권유받았더라도 아데노이드 비대로 수면 무호흡증이 나타났더라도 의외로 밤에 목골이 없이 잠을 잘 잘 수도 있습니다. 이렇게만 되면 정말 좋죠. 그런데 이런 경우가 제법 많습니다. 넷째, 만성적인 비염, 축농증의 치료 기준을 꼭 말씀드리고 싶습니다. 코숨 테이프를 붙이고 잘 수 있을 정도까지는 치료하셔야 합니다. 아이들의 병은 크게 두 가지, 감기와 배탈이죠. 그중 한 가지 감기는 밤에 코숨 테이프로 입이 벌어지지 않게만 해주면 확실하게 감기를 예방할 수 있는데요. 감기를 예방할 뿐 아니라 목골이가 생길 수 없게 만들어줍니다. 코에 아무 문제 없을 때 코숨 테이프를 붙이기 시작하면 정말 좋겠습니다. 구강호흡을 하지 않으면
편도 비대증, 아데노이드 비대증이 생길 수 없거든요. 어린이의 평생 건강을 위하여 저는 이를 알리는 것이 저의 사명이라고 생각하고 있습니다. 어린이 코골이를 설명하면서는 160년 전에 쓰여진 책 호흡하는 법에 등장하는 인디언들의 이야기를 하지 않을 수가 없는데요. 인디언들은 생애 첫날부터 입 다물고 코로만 숨쉬는 건강법을 철저히 지킨답니다. 엄마들은 젖 먹여 재울 때 자는 아이의 입술이 벌어지지 않도록 계속 오므려 준대요. 뛸 수 있는 나이가 되면 입에 물을 머금고 뛰게 한대요. 그래서 그들은 사냥할 때도 입을 안 벌린대요. 그 결과 그 당시 유럽의 10살 이전 영아 사망률이 50%인데 비해 인디언들은 거의 0%라고 하네요. 구강호흡을 막아주는 생활의 지혜로 얻어진 결과라고 생각됩니다. 어린이 코골이, 아니 사실은 더 중요한 어린이 목골이는 초기부터 예방하면 아이의 성장과 삶의 질이 완전히 달라집니다. 입 다물고 코로 숨쉬는 습관, 이 한 가지가 평생의 건강을 지켜줍니다. 감사합니다.